코 뭔가 그 내성, 야, 요즘 정국이가 나보다 세. 내성이 생겼어 정국이 코는. 정국 요새 세. 아 이렇게 하면서 정국이 코올 때 입에서 이거 안 돼요? 이거 안 돼요? 이게 설명서가 없네. 아 남준이 진짜 많이 괜찮아졌어. 해보고 싶은데. 남편이 와 화난다 와 정국이 그 정도라고? 너가 요즘 좀 심해졌긴 했더라. 너 요즘 시동도 하는데.